1 Corinthians chapter 7. Περὶ δὲ ὧν ἐγράψατε καλὰν ἀνθρώπῳ γυναικὰς μὴ ἅπτεσθαι. Διὰ δὲ τὰς πορνείας ἕκαστος τὴν ἑαυτοῦ γυναῖκα ἔχετο, καὶ ἕκασται τὸν ἴδιον ἄνδρα ἔχετο. Τῇ γυναικὶ ἁ ἀνὴρ τὴν ἀφελὴν ἀποδιδάτω, ὁμοίως δὲ καὶ ἡ γυνὴ τῷ ἀνδρί. Ἡ γυνὴ τοῦ ἰδίου σώματος οὐκ ἐξουσιάζει, ἀλλὰ ὁ ἀνήρ. Ὁμοίως δὲ καὶ ὁ ἀνὴρ τοῦ ἰδίου σώματος οὐκ ἐξουσιάζει, ἀλλὰ ἡ γυνή. Μὴ ἀποστερεῖτε ἀλλήλους, εἰ μὴ δὴ ἂν ἐκ συμφώνου πρὸς καιρὸν ἱνασκαλάσητε τε προσευχῇ καὶ πάλιν ἐπὶ τὰ αὐτὰ ἔτε, ἵνα μὴ πειράζῃ ὑμᾶς ὁ Σατανᾶς διὰ τὴν ἀκρασίαν ὑμῶν. Τοῦτο δὲ λέγω κατὰ συγγνωμίν, οὐ κατ᾽ ἐπιταγήν. Θέλω δὲ πάντας ἀνθρώπους, ἔναι ὡς καὶ ἐμαυτόν. Ἀλλὰ ἕκαστος ἴδιον ἔχει χάρισμα ἐκ Θεοῦ, ܗ μὲν οὗτος, ܗ δὲ οὗτος. Λέγω δὲ τοῖς ἀγάμοις καὶ ταῖς κέραις, καλὰν αὐτοῖς ἐὰν μένωσιν ὡς κἀγώ. Εἰ δὲ οὐκ ἐγκρατεύονται, γαμησάτωσαν· κρέταν γάρ ἐστιν γαμεῖν ἢ πυρούσθαι. Τοῖς δὲ γεγαμηκάσιν παραγγέλλω, οὐκ ἐγώ, ἀλλὰ ὁ Κύριος, γυναῖκα ἀπ᾽ ἁ ἀνδρὸς μὴ χωρισθέναι. Ἐὰν δὲ καὶ χωρισθῇ, μενέτω ἄγαμος, ἢ τῷ ἀνδρὶ καταλάγετο. Καὶ ἄνδρα γυναῖκα μὴ ἀφιένει. Τοῖς δὲ λοιποῖς λέγω ἐγώ, οὐκ ὁ Κύριος, εἰ τις ἀδελφὸς γυναῖκα ἔχει ἄπισταν, καὶ αὐτὴ συνειδοχὴ οἰκεῖν μετ᾽ αὐτοῦ, μὴ ἀφιέτω αὐτήν. Καὶ γυνή, εἰ τις ἔχει ἄνδρα ἄπιστον, καὶ οὗτος συνειδοχὴ οἰκεῖν μετ᾽ αὐτῆς, μὴ ἀφιέτω τὸν ἄνδρα. Ἡγίασται γὰρ ὁ ἀνὴρ ὁ ἄπιστος ἐν τῇ γυναικί, καὶ ἡγίασται ἡ γυνὴ ἡ ἄπιστος ἐν τῷ ἀδελφῷ. Ἐπ᾽ ᾽ ἃρα τὰ τέκνα ὑμῶν ἀκάθαρτά ἐστιν, νοῦν δὲ ἅγιά ἐστιν. Εἰ δὲ ὁ ἄπιστος χωρίζεται, χωριζέσθω· οὐ δεδούλωται ὁ ἀδελφὸς ἢ ἡ ἀδελφὴ ἐν τοῖς τοιοῦτοις· ἐν δὲ εἰρήνῃ κέκληκεν ὑμᾶς ὁ Θεός. Τί γὰρ οἶδας, γύναι, εἰ τὸν ἄνδρα σώσης; Ἢ τί οἶδας, ἄνηρ, εἰ τὴν γυναῖκα σώσης; ܐ μὴ ἑκάστῳ ὡς μεμέρικεν ὁ Κύριος, ἕκαστον ὡς κέκληκεν ὁ Θεός, οὗτος περιπατείτω, καὶ οὕτως ἐν ταῖς ἐκκλησίαις πάσαις διατάσσομαι. Περὶ τετμημένος τις ἐκλήθη, μὴ ἐπισπάσθω· ἐν ἀκροβυστίᾳ κέκληται τις, μὴ περιτιμνέσθω. Ἡ περιτιμὴ οὐδίν ἐστιν, καὶ ἡ ἀκροβυστία οὐδίν ἐστιν, ἀλλὰ τήρησις ἐνταλῶν Θεοῦ. Ἕκαστος ἐν τῇ κλήσει ᾗ ἐκλήθη, ἐν ταύτῃ μενέτω. Δοῦλος ἐκλήθης; Μή σοι μελέτω· ἀλλ᾽ εἰ καὶ δύνασαι ἐλεύθερος γενέσθαι, μᾶλλον κρέσαι. Ὁ γὰρ ἐν Κυρίῳ κληθὴς δοῦλος ἀπελεύθερος Κυρίου ἐστιν· ὁμοίως ὁ ἐλεύθερος κληθὴς δοῦλός ἐστιν Χριστοῦ. Τιμῆς ἐγοράσθητε, μὴ γίνησθε δοῦλοι ἀνθρώπων. Ἕκαστος ἐν ᾧ ἐκλήθη, ἀδελφοί, ἐν τούτῳ μενέτω παρὰ Θεῷ. Περὶ δὲ τῶν παρθήνων ἐπιταγὴν Κυρίου οὐκ ἔχω· γνώμην δὲ δίδωμι, ὡς ἐλεήμενος ὑπὸ Κυρίῳς πιστὸς εἶναι. Νομίζω οὖν τοῦτο καλὸν ὑπαρχεῖν διὰ τὴν ἐνεστώσαν ἀνάγκην, ὁ δὲ καλὸν ἀνθρώπῳ ταύτος εἶναι. Δέδυσαι γυναικί; Μὴ ζητεῖ λύσιν. Λέλυσαι ἀπ᾽ ἁ γυναικός; Μὴ ζητεῖ γυναῖκα. Ἐὰν δὲ καὶ γαμήσῃς, οὐκ ἥμαρτες· καὶ ἐὰν γαμῇ ἡ παρθένος, οὐκ ἥμαρτεν. Θλῖψιν δὲ τῇ σαρκὶ ἔξουσιν οἱ τοιοῦτοι. Ἐγὼ δὲ ὑμῶν φαίδομαι. Τοῦτο δὲ φήμη, ἀδελφοί, ὁ καιρὸς συνεσταλμένος ἐστιν, τὰ λοιπὰν ἵνα καὶ οἱ ἔχοντες γυναῖκας ὡς μὴ ἔχοντες ὦσιν, καὶ οἱ κλαῖοντες ὡς μὴ κλαῖοντες, καὶ οἱ καίροντες ὡς μὴ καίροντες, καὶ οἱ ἀγοράζοντες ὡς μὴ κατέχοντες, καὶ οἱ κρόμενοι τὸν κοσμὸν ὡς μὴ κατακρόμενοι. Παράγει γὰρ τὸ σχῆμα τοῦ κοσμοῦ τούτου. Θέλω δὲ ὑμᾶς ἀμερίμνους εἶναι, ἁ ἄγαμας μεριμνᾷ τὰ τοῦ Κυρίου, πῶς ἀρέσει τῷ Κυρίῳ. Ἁ δὲ γαμήσας μεριμνᾷ τὰ τοῦ κοσμοῦ, πῶς ἀρέσει τῇ γυναικί, καὶ μεμέρισται. Καὶ ἡ γυνὴ ἡ ἄγαμας καὶ ἡ παρθένας μεριμνᾷ τὰ τοῦ Κυρίου, ἵνα ἦ ἁγία καὶ τῷ σώματι καὶ τῷ πνεύματι. Ἡ δὲ γαμήσασα μεριμνᾷ τὰ τοῦ κοσμοῦ, πῶς ἀρέσει τῷ ἀνδρί. Τοῦτα δὲ πρὸς τὰ ὑμῶν αὐτῶν συμφέρον λέγω, οὐκ ἵνα βράχον ὑμῖν ἐπιβάλλω, ἀλλὰ πρὸς τὰ ܣχημον καὶ εὐπάρεδρον τῷ Κυρίῳ ἀπερασπάστως. Ἐ δέ τις ἀσχημανὴν ἐπὶ τὴν παρθέναν αὐτοῦ ναμίζει, ἐὰν ἦ ὑπέραγμας, καὶ οὕτως ὠφέλῃ γενεσθαι, ἁ θέλει ποιείτω, οὐκ ἁμαρτάνει γαμήτωσαν. ܗܣ δὲ ἕστηκεν ἐν τῇ καρδίᾳ αὐτοῦ ἑδρείας μὴ ἔχων ἀνάγκην, ἐξουσίαν δὲ ἔχει περὶ τοῦ ἰδίου θελήματος, καὶ τοῦτο κέκρικεν ἐν τῇ ἰδίᾳ καρδίᾳ, τηρεῖν τὴν ἑαυτοῦ παρθέναν, καλῶς ποιήσει. Ὥστε καὶ ἁ γαμίζων τὴν ἑαυτοῦ παρθέναν καλῶς ποιεῖ, καὶ ἁ μὴ γαμίζων κρῖσσαν ποιήσει. Γυνὴ δέδαται ἐφ᾽ ὅσων κράνων ζῇ ὁ ἀνὴρ αὐτῆς. Ἐὰν δὲ κοιμηθῇ ὁ ἀνὴρ, ἐλευθέρα ἐστιν ᾧ θέλει γαμηθῆναι, μάνον ἐν Κυρίῳ. Μακαριωτέρα δέ ἐστιν ἐὰν οὕτως μένῃ, κατὰ τὴν ἐμὴν γνώμην. Δακῶ γὰρ κἀγὼ Πνεῦμα Θεοῦ ἔχειν.